الحمد لله والصلاة والسلام على من لا نبي بعده. އާދެ، ރޯދަ މަހުގެ ފުރިހަމަ ދަރުމައާ ސަވާބު ހޯދުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ ވެސް އެންމެ ބޮޑު އަޒުމަކަށް ވާނެކަން ޔަގީން. މިގޮތުން ރޯދަމަހަކީ ގުރުއާނުގެ މައްސަރަށް ވާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކީރިތި ގުރުއާނާ މެދު އޮންނަ ގުޅުން އިތުރަށް ވަރުގަދަކޮށް ހަރުދަނާ ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، أفلا يتدبرون القرآن. ފަހެ ތިޔަބައިމީހުން ގުރުއާނާ މެދު ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ ގުރުއާން ކިޔަވާއިރު، ގުރުއާނުގަ އެވާ އާޔަތްތަކުގެ ހަގީގީ މާނަޔާ މެދު ވިސްނާ ފިކުރުކޮށް ތަދައްބުރު ކުރަން. މީގެ އިތުރުން އަޅުގަނޑުމެން އެބަޖެހޭ ރޯދަމަހު ކީރިތި ގުރުއާނުގަ އެވާ ގޮތަށް އަމަލުކުރުމަށް އިތުރު ސަމާލުކަމެއް ދޭން. ވީމާ، އަޅުގަނޑުމެން ރޯދަމަހުގެ ފުރިހަމަ ދަރުމައާ ސަވާބު ހޯދުމަށްޓަކާ، އަޅުގަނޑުމެން އެބަޖެހޭ ކީރިތި ގުރުއާނާ މެދު އޮންނަ ގުޅުން ވަރުގަދަކޮށް، އެއާ އެއްގޮތަށް އަމަލުކޮށް، ކީރިތި ގުރުއާނާ މެދު އޮންނަ ގުޅުން ވަރުގަދަ ކުރަން. ވެހޭތާ ފެން ނަގާށޭ ބުނާ ފަދައިން މި ރަނުގެ ފުރުސަތު އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ހެޔޮގޮތުގަ ހިފުމަށް ގަދައަޅާ މަސައްކަތް ކުރަން. والسلام عليكم ورحمة الله وبركاته.